మనతో పాటు మహేందర్ చౌదరి గారు ఉన్నారు. సార్ నమస్తే సార్. నమస్తే. సార్ ఈ ఫీల్డ్ లోకి మీరు ఎలా వచ్చారు? ఇట్లా ఎలివేటెడ్ షెడ్ వేసుకుందామని వేసుకొని ఇట్లా పొట్టేలు పెంపకం పెట్టుకుంటే లాభసాటిగా ఉంటుంది. నెక్స్ట్ శ్రమ తక్కువ, ఆదాయం ఎక్కువ. ఇందులో మనం చేయాల్సింది ఏంటంటే ఏదైనా కానీ న్యాచురల్ గా 3 కేజీలు పెరుగుతుంది. మనం పెంచితే 8 కేజీలు ఎందుకు పెంచకూడదు? అవి పెరిగేటట్టు మనమే పెంపుకోవాల్సిన అవసరమే ఉంది. అవును, లాజిక్ పాయింట్. దీంట్లో మన డాక్టర్ జీవమిత్ర పాత్ర ఎలా ఉంది సార్? జీవమిత్ర పాత్ర అయితే నేను చూశానండి. ఇది హెర్బల్ ప్రోడక్ట్, దాన్ని మాట్లాడే పని ఏం లేదు. దీనివల్ల ఏమైతుందంటే ఇది మెయిన్ డైజెషన్. ఏదైనా కానీ అరకపోతే అయిపోయింది. జ్వరం వచ్చిందన్నా ఇంజక్షన్ చేయించుకొని చేసుకోవచ్చు, కానీ అరకోకుండా పడిపోయిందంటే మనం కళ్ళారా చూసుకుంటున్నట్టే తనకలాడ చనిపోతుంది. అకార్డింగ్ టు మై ఎక్స్పీరియన్స్. ఇది యూజ్ చేయడం వల్ల ఏమవుతుందంటే ఆటోమేటిక్ దాని పని తను చేసుకుని పోతాం. మనం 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 దాని గురించి పట్టించుకోవాల్సిన అవసరం ఉంటుంది. పొద్దున జీవమిత్ర తాపేమా, ఈ రోజు ఏం పిల్లకి ఏం భయం లేదు, ఒక నమ్మకం. 1 to 7 days ఎవ్రీ మంత్. ఆల్మోస్ట్ ఆల్ అదేదో డాక్టర్ జీవమిత్ర అంటే డాక్టరు, జీవ అంటే మిత్ర అంటే ఫ్రెండ్. అంతే. గ్రోత్ ఎలా అనిపించింది సార్? ఇది గ్రోత్ వచ్చేసి ఎలా అయినా 3-4 కేజీలు పెరిగే 8 కేజీలు పెంచినోడు గొప్పోడు కదా, దానికి ఇది తోడ్పడదు. ఇది జీవమిత్ర, ఇది హర్బల్. ఇది వచ్చేసి 1 ml ఎక్కువైనా 1 ml తక్కువైనా ఇది సైడ్ ఎఫెక్ట్ అనేది కానీ మెయిన్ అండి. సో ఇది హెల్త్ ఇస్తుంది.